이 고객님은 주간 12시간 36레벨 기사 고객님입니다. 해당 영상은 6월 30일 주간 12시간 육성 1일차 기록 영상입니다. 이번 고객님 계정은 라인과 PK 견제가 있는 환경이었지만 안정적인 레벨업을 최우선으로 운영하며 큰 문제 없이 사냥을 이어갔습니다. 사냥은 용의계곡 던전 4층에서 시작해 6층을 거쳐 마지막에는 7층에서 마무리하며 안정적으로 진행했습니다. 시작 전 상태는 레벨 36, 경험치 47.05%, 중간 경험치는 55.14%, 종료 경험치는 61.69%, 금일 12시간 성과 경험치 14.64%를 달성했습니다. 육성 중 나온 아데나와 아이템은 모두 기록해서 고객님께 전달됩니다.